నమస్కారం నమస్కారం నాకు నిండాక ఒక ఏడాది 2 ఏడాది నుంచి అలర్జీకి దగ్గు నిండా కష్టపడుతుంది. నేను పల్మనాలజిస్ట్ దగ్గర పోతుంది, ఎంబీబీఎస్ డాక్టరు నిండా స్కాన్లు అది ఇది ఎత్తి నిండా డాక్టర్లు చూసి ఏం చేసినా మేలు కాలేదు. రయ్యి పగులు దగ్గి నిండా ప్రాబ్లం అయిపోయా. ఆ మందు తింటా ఉంటే ఏమైంది, లివరే పెయిన్ వచ్చేసింది మందులు తిని. కడిచిలో నేనేం చేస్తుంది, తెల్లగడ్డ అనేసి ఉంటా, తెల్లగడ్డలో 4 పాయలు శనగపప్పు ఆమెటికి బెల్లం, ఈ 3 కలిపి ఒక్కొక్క, ఈ తెల్లగడ్డ ఒకటి, బెల్లం కొంచెం, శనగపప్పు కొంచెం, బెల్లం కొంచెం, ఈ మాదిరి నమిలి మింగేయాల నైట్ పండేప్పుడు. నమిలి ఈ 4 పళ్ళు తెల్లగడ్డలు ఇవన్నీ సేరి నైట్ పండేప్పుడు నమిలి మింగేస్తే అలర్జీకి దగ్గు 1 వారం తినమల్ల. నైట్ పండేప్పుడు మీకు నీళ్ళు తాగకూడదు. అంటే మీకు అట్లా దప్పిగా ఉంటే ఫస్ట్ నీళ్ళు తాగేయండి, తాగేసి తర్వాత ఇది తినేసి అట్లా పండేయండి. ఇది తిని అప్పుడు కారంగా ఉంటుంది, అందుకని ఇదంతా తినేసి పండేప్పుడు కారంగా అయిపోతుంది తెల్లగడ్డ తింటే. అందుకని కొంచెం తేనె, 1/4 స్పూన్ తేనె ఎత్తి నోట్లో వేసుకొని మింగేసి 1 వారం చేస్తేనే చాలు, మీకు అలర్జిక్ దగ్గు సరిపోతుంది. నాకు అలర్జిక్ దగ్గు ఉండగా ఇది 3ను తినేసి నాకు బాగా అయింది. అందుకని అందరికి ఇట్లా ఉంటే బాగా నలుగురు బాగుండాలనేసి ఇది నేను అందరికి చెప్తా ఉండను. 4గురికి షేర్ చేసి, ఎవరెవరికి వచ్చినా చాలా మందికి ఇట్లా ఉంటది అలర్జీ దగ్గు. ఎవరెవరికి వచ్చినాయో అందరికి ఈ వీడియో షేర్ చేయండి, అందరికి యూస్ఫుల్ గా ఉంటది. దీంట్లో 100% మీ అలర్జీ దగ్గు నయమవుతుంది. థ్యాంక్ యూ. Bye bye.